And he confirmed the word for while we were praying for the sick, and we told people to lay their own hands on their sickness and pain. Ratra a prasangamain tarvata, a matanu sthirapatchadaniki devudu ratri goppa adbhutam chesadentante, meemu rogulu koraku prarthana chestunnappudu, meelo evaraina balahinuduga unte, mee chetini a roga sthalam meeda pettukoni prarthana cheyandi ani cheppinappudu. There were a few people here that prayed for their sick friends, wives, husbands back home. Vinna vakyanni batti vaallu em chesarante, variki balahinuta ledu gaani, varu tama bharya ekkado Vijayawada aspatrilono, ledhe vere chota unna vaari koraku, ikkada varu viswasamto prarthana cheyaga. And they were instantly healed. Ikkada veeru prarthana chesthe, akkada unna vaari swasthata pandaru gattaga chappudu kodadavandi. Thank you. And there's one man here that testified of his wife who found him healed. Gataratri oka yavarastudu, tanu prarthana chesku tanu koraku chesukoledu gaani, ammagaru prarthana chestunnappudu chey petti tana bharya nyapakam chesukoga, aame akkada swasthata pandinattu cell phone lo phone chesi telusukunnadu. Hallelujah. And every week I pray for the sick over the phone in Africa, India, Asia. Nenu prati varam kuda chaala mandi na prarthanalu koraku phone chestu untaru, China deshamlo unna varu swasthata koraku phone chestu untaru, India varu phone chestu untaru, Asia deshamlo unna varu phone chestu untaru naaku. And Jesus heals them even though I'm in England and they're in another country. Varu phone chesinappudu appudu adugutaru, amma ilanti paristhilo unnanu daiyachesi prarthana cheyamannappudu, England deshamlo naa gadilo undi nenu prarthana cheyaga, China deshamlo rogamto hospital lo unna vaadu devudu baagu chesadu, devuniki stotram. And this is because Jesus is omnipresent. Enduku ila jarugutundi, naalo goppatanam emi ledu gaani devudu Yesayya sarvantaryami gattiga hallelujah. He's everywhere in the world at once. Prapanchamlo ekkadaina oke sari undagalavadu Yesayya. And this is glorious. Adi aina mahima. But tonight we are going to speak on his control over nature. ఈ రాత్రి ఆయన యొక్క మహాశక్తి యొక్క విశేషాల గురించి మరికొన్ని విషయాలు మనం తెలుసుకుందాం. We turn to Mark 4 verses 37 to 41. మార్క్ సువార్త 4వ అధ్యాయం 37 నుంచి 41 వరకు చదువుకుందాం. And there rose a great storm. ఇక్కడ మనం చూస్తున్నప్పుడు పెద్ద తుఫాను రేగింది. ఒకసారి యేసయ్య ప్రయాణం చేస్తుంటాడు. Of wind and the waves beat into the ship that it was now full. ఆయన ఉన్న దోని మీద అలలు కొట్టినన్న దోని నిండిపోయెను. And Jesus was asleep in the hinder part of the ship on a pillar. ఆయన దోని అమరమున తలగడ మీద తలవోల్చుకొని నిద్రించుచుండెను. And they woke him and said unto him, Master, carest thou not that we perish? వారాయన లేపి, బోధకుడా మేము నశించిపోతున్నాము, నీకు చింత లేదా అని ఆయనతో అనిని. And he arose and rebuked the wind and said to the sea, peace be still. అందుకైన లేచి గాలిని గద్దించి నిశ్శబ్దమై ఊరకుండమని సముద్రముతో చెప్పగా. And the wind ceased and there was a great calm. గాలి అణిగి మిక్కిలి నిమ్మలమాయెను. And he said unto them, why are you so fearful? అప్పుడు ఆయన, మీరు ఎందుకు భయపడుచున్నారు? How is it that you have no faith? మీరు ఇంకనూ నమ్మిక లేక ఉన్నారా? And they feared exceedingly and said one to another, what manner of man is this that even the wind and the sea obey him? వారు మిక్కిలి భయపడి, ఈయన ఎవరో, గాలియు సముద్రమును ఈయనకు లోబడుచున్నవని ఒకనితో ఒకడు చెప్పుకొనిరి. Now I ask the Lord two questions. ఈ భాగం చదివిన తర్వాత యేసయ్యను నేను రెండు ప్రశ్నలు అడిగాను. We can ask the Lord questions. నిజానికి మనం కూడా ప్రభువును ప్రశ్నలు అడగొచ్చండి. And he will answer us. తప్పకుండా ఆయన కూడా సమాధానం చెప్తాడు. Because Jesus is alive. ఎందుకంటే మన దేవుడు జీవించిన దేవుడు, దేవునికి స్తోత్రం. We speak to him and he speaks to us. మనం ఆయనతో మాట్లాడతాం, ఆయన మనతో మాట్లాడతాడు. ఎంత మంచి దేవుడు అండి మన దేవుడు. So I pray every day. నేను రోజు దేవుడికి ప్రార్థన చేస్తూ ఉంటాను. I ask him questions daily. ఒక్కొక్కసారి యేసు ప్రభువు ప్రశ్నలు కూడా అడుగుతూ ఉంటాను. And he speaks to me. ఆయన వెంటనే నాకు సమాధానం చెప్తాడు. ఆయన నన్ను నడిపిస్తూ ఉంటాడు. ఆయన నాకు సమాధానం చెప్తాడు. ఆయన మెట్టు వెంబడి మెట్టు నన్ను నడిపిస్తూ ఉంటాడు. కాబట్టి నేను ఎలా ఉండాలో చెప్తాడు ఆయన.
Now ask them three questions. ఈ భాగం చదివిన తర్వాత కూడా నాకు అనుమానం వచ్చిందని ప్రశ్నలు అడిగాను దేవుణ్ణి. I asked them, Jesus, how can Jesus be asleep? ప్రభువా, ఈ భాగంలో నువ్వు ఏదో పడవలో పడుకుని నిద్రపోతున్నట్టు రాశారు. ప్రభు యేసు, నువ్వు నిద్రపోతావా? నువ్వు నిద్రపోయే దేవుడువా అని అడిగాను. In such a terrifying storm. నిజంగా ఎలాంటి పరిస్థితులు నిలబడ్డాడు? ఏ నిద్రపాడు? ఏ సిరుములో కాదండి, పెద్ద తుఫాన్ రేగి పడవ ఎగిసి పడుతుంటే హాయిగా నిద్రపాడు యేసయ్య. I know I couldn't sleep in a storm like that. ఒకవేళ నిజానికి పడవలో ఉండి తుఫాన్ లో ఉన్నా నా పడవలో కనుక నన్ను నిద్రపోమంటే నా మటుకు నిద్రపడుతూ గుండె దడైపోతున్నా. And I also wanted to know, why did Jesus rebuke the disciples? అది మొదటి ప్రశ్న. ఎలా నిద్రపోయావు ప్రభు అని అడిగాను. రెండోది ఏమన్నానంటే, ప్రభు భయపడుతున్న శిష్యులు ఎందుకు తిట్టావు నీవు అని రెండు ప్రశ్నలు అడిగాను దేవుణ్ణి. And the Lord answered me. వెంటనే ప్రభు నాకు సమాధానం చెప్పాడు. Jesus was asleep on the pillow at the back of the boat. యేసు తలగడ ఆ అమరమున తలగడ చేసుకుని నిద్రపోతున్నాడు. తుఫాన్ లో ఉన్న బోట్ లో నిద్రపోతున్న పడవలో ఆయన. Because he was not afraid of the storm. ఎందుకు ఆయన నిద్రపోగలిగాడు అంటే, తుఫాను అంటే భయంకరమైన తుఫాన్ అని గాని ఆయనకు భయము లేదు. దేవునికి స్తోత్రం చెప్పండి. Because Jesus lived above the storm. కాబట్టి యేసు ఎందుకు భయపడకుండా నిద్రపోగలిగాడంటే, తుఫాను కంటే సునామీ కంటే అన్నిటికంటే గొప్ప శక్తి గల దేవుడు యేసయ్య. గట్టిగా చెప్పులు పడదాం. హల్లెలూయా. Now Jesus is born a human being like us. Aithe anta goppa shakti gala Yesu mana koraku manava roopamlo janminchadu. Even though he was sent from heaven, aina paraloku nunchi pampabaddadu. He was still born of the flesh like us. Aina paraloku nunchi vachi manava shariranni dharinchi puttadu aina. But Jesus knew God. Aithe manava shariramlo unnappudiki tandraina devuni telusu aynaku. He had a relationship with his father in heaven. Manavudiga puttinappudiki ఆయనకు తండ్రికి సంబంధం కొనసాగుతూనే ఉంది. And he was so filled with the love of heaven. పరలోకపు యొక్క ప్రేమను పూర్తిగా పొందుకుంటున్న శరీరధారుడు యేసయ్య. The peace from heaven. పరలోకం నుంచి శాంతిని పొందుకున్నాడు ఆయన. The joy from heaven. అక్కడ మహిమను పొందుకున్నాడు ఆయన. The authority from heaven. అంతేకాకుండా తండ్రి యొక్క అధికారాన్ని పొందుకున్న కుమారుడు ఆయన. That he stood up and rebuked the wind and the storm. అంత తుఫానులో శిష్యులు లేపినప్పుడు ఆయన లేచి ఆ గాలిని నీటిని గద్దించగా అని వ్రాయబడి ఉంది. And there was a great calm. Hey, stop! అన్న వెంటనే గాలి ఆగెను, సముద్రము బహు నిమ్మలమైను. Now how is it? ఎలా జరిగింది ఇది? That the wind and the waves obeyed Jesus. ఆ యొక్క తుఫాను, గాలి, సముద్రము కూడా యేసయ్యకు విధేయత చూపించింది. I'll tell you why. ఎందుకు? నేను చెప్తాను వినండి. The power and authority in Jesus' life was greater than the wind and the storm. యేసులో ఉన్న శక్తి, యేసులో ఉన్న శక్తి బయట ఉన్న తుఫాను కంటే సముద్రము కంటే గొప్పది. దేవునికి స్తోత్రం చెప్తాం నమ్మిన వాళ్ళు. And the wind and the waves had to obey Jesus. ప్రపంచంలో ఏ శక్తైనా సరే యేసు ఆగు అంటే ఆగి తీరాలి. హల్లెలూయా. Because the authority in Jesus's life was stronger than the wind on the storm. కాబట్టి యేసులో ఉన్న శక్తి ఈ ప్రపంచంలో ఏ శక్తికైనా అధికమించిన శక్తి, ప్రతి శక్తి ఆయన నామములో వంగి తీరాలి. Jesus has authority. యేసు శక్తి కలిగిన దేవుడు. Jesus has authority over everything. ప్రతి దాని మీద ఆయన సంపూర్ణమైన అధికారము కలిగిన దేవుడు యేసు. He has authority over distance. ఆయన మరి అనేకమైన విధాల మీద, ఆయన పరిస్థితుల మీద అధికారం కలిగిన వాడు. He has authority over the rules of nature. ఈ యొక్క ప్రపంచాన్ని ఏలుతున్న ప్రతి అధికారం మీద ఆయనకు అధికారం ఇవ్వబడింది. He has authority over sickness. అంతేకాకుండా ఆయనకు ఈ లోకంలో ఉన్న రోగాలన్నిటి మీద అధికారం ఉంది. He has authority over demons. అలాగే ఈ
లోకంలోన్న దురాత్మలన్నిటి మీద ఆయన అధికారం కలిగిన వాడు. He has authority over curses. అంతే కాకుండా శాపం మీద కూడా ఆయనకి అధికారం కలిగి ఉన్నాడు. He even has authority over death. మరణం మీద కూడా ఆయనకి అధికారం ఉంది. హల్లెలూయా. For he raised people from the dead. ఎలాగ మరణం మీద అధికారం ఉందని మీరు చెప్తారంటే ఆయన చనిపోయిన వారిని సమాధిలోంచి లేపాడు. గట్టిగా చెప్పులు కొడదాం. హల్లెలూయా. And on the third day after he was crucified on the cross. అంతే కాకుండా ఆయన సిలువ వేసేశారు, ఆయన సమాధిలో పెట్టేశారు, సమాధిలో నుంచి మూడవ దినమున He rose in total and complete victory. మూడవ దినమున సజీవుడుగా తిరిగి లేచాడు. దేవునికి స్తోత్రం. Over every sin, every sickness and every demonic thing. ఆ మూడు దినాల్లో చనిపోయిన తర్వాత సమాధిలో ఉన్న మూడు దినాల్లో ఆయన జయించింది. వేటి మీద జయించాడంటే ప్రతి విధమైన రోగం మీద, ప్రతి విధమైన పాపపు శక్తి మీద అధికారాన్ని జయించాడు ఆయన. And he ascended to heaven. ఆ అధికారం పొంది తిరిగి పరలోకానికి తండ్రి దగ్గరికి వచ్చాడు. He sits at the right hand of the Father. ఇప్పుడు ఆయన తండ్రి కుడి పార్శ్వంలో కూర్చుని ఉన్నాడు. Above all authority. అప్పుడు అన్ని శక్తుల కంటే అన్ని అధికారం కలిగిన వాడుగా ఉన్నాడు. సింహాసనం ఈ లోకంలో ఏ నామము కూడా యేసు నామం కంటే గొప్ప నామం లేదండి. బైబిల్లో మాట చెప్పాడు ఆయన, ఎవ్రీ నీ మస్ట్ బౌ. ఒక మాట అన్నాడు, చక్కని మాట, ప్రతి మోకాలు నా నామమున వంగి తీరాలి అన్నాడు. ప్రతి నాలుక యేసే దేవుడు అని ఒప్పుకుని తీరతారని చెప్పాడు. జీసస్ క్రైస్ట్ ఇస్ లార్డ్. యేసు లోకానికి ప్రభువు అయి ఉన్నాడు. This victory Jesus won on the cross. ఈ జయం ఎక్కడితో వచ్చింది? యేసయ్య కంటే సిలువ మరణం ద్వారా ఆయన సాధించాడు. And every sickness has a name. ఇదిగో ప్రతి పేరు పేరుకి రోగం మీద ఆయనకి అధికారం ఉంది. Every demon has a name. ఆయన ప్రతి ఒక్కరిని విడుదల కలుగు చేసే దేవుడు. Under the authority of the powerful name of Jesus. యేసు నామ శక్తిలో గొప్ప అధికారం కలిగి ఉన్నాడండి. They have to bow the knee and go. అయితే ఆ నామములో నీవు నేను ప్రతి ఒక్కరు కూడా యేసు నామములో వంగి తీరాలి. This is the power and authority of Jesus. ఇది యేసుకున్న శక్తిని అధికారము. But now, why did he rebuke the disciples? అయితే ఇప్పుడు రెండో ప్రశ్నకు మనం సమాధానం చెప్పు. ఎందుకు శిష్యులను ఆయన గద్దించాడు? He had answered that question too. యేసు ప్రభు ఆ రెండో ప్రశ్నకు కూడా నాకు సమాధానం చెప్పాడు. The disciples had seen and watched Jesus heal the sick and cast out demons. నిజానికి ప్రయాణానికి ముందు యేసు ప్రభు ఎంతమంది రోగులు బాగు చేశాడో, ఎన్ని దయ్యాలు వెలగొట్టాడో కళ్ళారా చూశారు ఆ శిష్యులు. But they were still walking on the earthly realm. అయితే ఇప్పుడు వారు యేసు ప్రభుని చూస్తున్నారు, అద్భుతాలు చూస్తున్నారు, కానీ ఇంకా భూ సంబంధమైన వారుగానే వారి జీవితం కొనసాగిస్తూ ఉన్నారు. Seeing how big the waves were. అయితే వాళ్ళు ఏం చూస్తున్నారంటే, అయ్యో బాబోయ్, ఇంత పెద్ద కెరటాలు మేము ఎప్పుడు చూడలేదు రోజు చెప్పుకుంటున్నారు పడవలో. How big the problem was. అయితే మీకున్న సమస్య ఎంత పెద్దదైనా కానీ What a dangerous situation they were in. ఎంత ప్రమాదకరమైన పరిస్థితుల్లో అయినా నీ జీవితం ఉండని. They said, "Kill us now, not that we perish." ఒకవేళ నశించేవారు నశించిపోతున్నారు పోనే. Jesus had possibly hoped. యేసు ఒక్కడే మనకు సహాయం చేయగలిగాడు. That after what they had already seen Jesus do. కాబట్టి వారు ఈ విషయాలను ఎప్పుడో యేసులో చూశారు వారి శిష్యులు. That the disciples would rise up in faith. నిజానికి అలా చూసినప్పుడు ఈ శిష్యులు దేని విషయంలో ఎదగాలి అంటే విశ్వాసంలో ఎదిగే వారుగా ఉండవలసింది పోయి and stand next to him while Jesus rebuked the wind and the storm. నిజానికి శిష్యులు ఎలాంటి వారుగా ఉండాలంటే యేసు ప్రభు సముద్రాన్ని గద్దిస్తున్నప్పుడు వీరు కూడా మా యేసు నామములో మేము కూడా గద్దిస్తామనే చెప్పగల దమ్మున వాళ్ళై ఉండాలి శిష్యులు. Rather than being afraid. వాళ్ళు భయపడిపోతున్నారు ఆ కెరటాలు చూసి and saying one to another, what kind of man is this? ఆయనేమో గద్దిస్తుంటే వీళ్ళు భయపడిపోయి ఈడెక్కడ మనిషి బాబు గాలితోనూ నీటితోనూ మాట్లాడతాడేంట్రా బాబు అని కంగారు ఎత్తిపోతున్నారు వీళ్ళు. ఈయన మాట్లాడుతుంటే గాలి ఆగిపోయింది, సముద్రం ఆగిపోయింది, ఈయన ఎలాంటి వాడో అని చెప్పుకుంటున్నారు. Now we know that's on the day of Pentecost. మనం అందరం గమనించవలసింది ఏంటంటే పెంతెకోస్తు దినాన జరిగిన సంగతి. When the Holy Spirit came down upon the disciples. ఎప్పుడైతే పరిశుద్ధాత్మ దేవుడు ఆ పెంతెకోస్తు దినాన శిష్యుల మీదకి దిగి వచ్చాడో. The Holy Spirit changed the disciples. ఆ ఒక్క క్షణంలో పరిశుద్ధాత్మ దేవుడు వారిని ఆవరించి వారి జీవితాన్నే మార్చేశాడు. They began to walk in a new power and authority. పరిశుద్ధాత్మ పొందిన మరుక్షణం నుంచి కొత్తగా గొప్ప శక్తిని పొందిన వారై గుండె ధైర్యంతో సువార్త ప్రకటించారు వాళ్ళు. And just 12 men.
man. Var kevalam 12 mande randi. Went out throughout the known world. Kabati aa 12 mandi prapanchulaku vellaru. Yesu prabhu nergana prapanchulaku vellaru. Bringing many millions to Jesus. 12 mandi konni kotla mandini Yesu prabhu koraku sampadincharu. Hallelujah. Into eternal life. Aa jeevitanta purtiga shaktivantanga maripoyindi. And they were the messengers for that day. Kabati varu appatlo Yesu prabhu purudranna vartaku vare sakshin chepkundu vachadu. And through the centuries has been other great men of God. Varu dwara anekamandi gopagopa devajanulu var thayarchesa. Who have proclaimed to the generation of their day. Kabati appadunchi kuda devu yaka shakti swartha dwara prakatinchabadutundi. And today. Ee roju. Jesus is still rising up people and evangelists. Kabati ippriki kuda Yesaya gopa swarthikalunu gopa bhaktulunu aya prantalo leptunadu. To proclaim this great truth. Enduku swarthikalu aina leptunadante aina satya swartha prakatinchadaniki. To today's generations. Edugadi ippruna tharaniki swartha prakatinchabadali. Now where do we stand in all this? Kabati ilanti parisithullo manu ilanti chota nelabadi unnam. Where are we? Manu ekkada balihin pachipadipoyam. You see, there are still storms in life. Nizarikandi ikkada kuchuna vyalamandi pratyaokkariki okkoka tufan undi intlo okkoka rakamaina bada tufan lanti bada. It says in John 10 verse 10. Yohanu swartha 10:10lo manu chustunte. That the devil comes to steal, kill and destroy. Donga dongatanamunu hachyanu nashamu chaitaku vachunani vraybadundakada. But Christ came. Aite Yesu enduku vachadu. To give us life. Samruti aina jeevanu vadaniki vachadu Yesu. And life in abundance. Ayaka jeevam maundi kadani adikamaina samruti kaligi jeevanu vadaniki vachadu gattiga chappadukodadu namine varu. Inka gattiga. Amen. How are we going to respond? How are we going to respond? Kabati manu elaga aina prathupandistunnam. Are we going to be like the disciples were? Okavela appra shishulu evadinga pravartincharo alage manu undama. At that stage of development. Okavela Yesu prabhu shishulu Yesu prabhu tho unnagaani sariyana viswasa lekunda bhaipade paristhalunnaru alage undama. Passively allowing everything to happen. Kabati ee charitra jaraganavandi Yesu prabhu namukunnavani jabbulu unnai anni kashtalu unnai anni alage jarugutunnayani anukuntunava neesu. Allowing sicknesses to take control of our bodies. Ayyo manukunna balihinatlu manu krungadistunte em chestamlandi lokalo unnam kadani nirutsahapadutunava. Or problems to hold us back from going forward. Okkoka sari Yesu prabhu tho viswasa tho kalisi nu mundukelipothunte neekunna kashtalu nindi venakkalaguthunte venakkelipoye sthitilo unnava. Or are we going to rise up in Jesus? Okavela lekapothe Yesu ichina shaktini batti kashtalu kuda paiki lechevaruga unnava. And in the name of Jesus. Meerappudu lechevanalante Yesu naamamulo. Take authority. Aina adhikaranu meer tisukovali. Take command. Ante aina yaka hachyanu tisukovali. Over the negative things in our lives. Nee jeevitulo edaina prati samasya kuda. And live in his victory. Aina yaka shaktini adhikaranu tisukuni gattinchi aina vijayamlo neevu kuda jeevinchali. This question comes to all of us. Ee prashna manakandarki sadharanaga vastundi. When the Lord teaches us a new thing. Eppudaithe prabhu aina Yesu manaku krutha vishayalu bodhisthuntado. He puts us to the test. Kabati okka vakyanu manaku chupisthuntadu. I was on my way to India this time last year. Poyina samvatsaram ee bharatdeshaniki raavadaniki nenu prayanam avuthunnam. I landed in Hyderabad. Nenu Hyderabad lo vimanam digano. There I see on the news. Akkada paper lo leka vaartalo nenu chusanu. And the newspaper headlines. Aa newspaper lo pedda akshartho headline chusanu. Cyclone Kramat is raging through Andhra Pradesh. Andhra Pradesh lo gopa tufanu raabothundi tufanu hechirikala Andhra Pradesh anta kuda evvabadini ani cheppi Hyderabad lo paper lo news lo chusanu nenu. Leaving devastating flooding and damage in its path. Appudike konni prantalu tufanu munchesindi ippudu inka konni prantalaku vyapinchabothundi chaala mandi nirashalu ayipoyaru ani cheppi paper lo chadivanu nenu. And is heading right to this area. Ippudu inka appudu cheppina vaartha ento telusandi ippudu prasutham palana bangala kathalo kendrikramaina deeni valla mana prantham anta kuda mari bhayankaramaina tufanu edurukobothunnani chadivanu nenu. And right to Bhimavaram where we are holding the mass crusade. Inka ekkada ante Bhimavaram prantanu kuda aa tufanu taakidi undabothundani kuda rasa.
చేస్తారు దాంట్లో అండ్ ఐ గెట్ వరీడ్ నేను దిగిన వెంటనే ఈ వార్త చదివి కొద్దిగా ఆశ్చర్యపడ్డాను ఐ మీన్ వి కాంట్ హోల్డ్ ఎ క్రూసేడ్ ఇన్ ఎ ఫ్లడ్ ఆ నవంబర్ నెలలో మరి ఇక్కడ గడ్డ సుమంత్ కుమార్ ద్వారా గారి ద్వారా గొప్ప సభలు ఏర్పాటు చేసినప్పుడు ఎలాగ సైక్లోన్ అయ్యో ఈ సైక్లోన్ వచ్చి గనక ప్రాంతాలు ముంచేస్తే సభలు ఎలా పెట్టాలి ఐ అరైవ్డ్ అట్ గాన్సస్ హౌస్ కాబట్టి నేను అక్కడ ఉన్న గెస్ట్ హౌస్ వెళ్ళాను ది సైక్లోన్ హాస్ంట్ రీచ్డ్ us yet నిజానికి అప్పటికే సైక్లోన్ వాతావరణం వచ్చింది అక్కడ కూడా వర్షాలు కురుస్తూ ఉన్నాయి వి హావ్ సప్పర్ వి గో టు బెడ్ కాబట్టి మేము ఇక భోజనం చేసి ఆ ఇక పడకు వెళ్ళాలి At 1:30 I'm awoken. Aithe naaku ontu ganna pauku naaku meluku vachindandi raathalo. The cyclone has hit Bhimavaram. Akkada naaku telisindi entante meluku vachindarda idigo ee cyclone Bhimavaram Palakkola Narsapuram pranthaniki taakidiki guravutundi ani cheppi vaartha chadutunna. I've never seen rain so hard. Kabatti ee sai tufanu valla bhari varshalu kurustaya prantham ani chepparu. I've never seen so much lightning. అయితే నేను అప్పుడు పెద్ద ఉరుములు మెరుపులు చూస్తున్నాను ఐ కాల్ అవుట్ టు గాడ్ అప్పుడు వాటిని చూసి నేను వెంటనే కళ్ళు మూసుకుని నా తండ్రికి మొరపెట్టాను ఐ సే లార్డ్ హెల్ప్ యేసు నాకు నువ్వు సహాయం చేయి ప్లీజ్ లార్డ్ స్టాప్ ది స్టార్మ్ యేసు ప్రభువా దయచేసి ఈ వాతావరణాన్ని మీరు ఆధీనంలో ఉంచండి వి కెనాట్ హావ్ ది క్రూసేడ్ ఇన్ ది ఫ్లడ్స్ ఇలాంటి భారీ వర్షాలు వరదలు ఉంటే సభలు జరగవు సభల కొరకు మేము ఏమీ చేయలేము అప్పుడు నేనన్నాను ప్రభువా అధికారాన్ని వాడుకోవడానికి అది సామాన్య వర్షం కాదు సైక్లోన్ అయ్యా బాబు తుఫాను మీద నాకు అధికారం ఏంటి ప్రభువా అన్నాను నేను లార్డ్ సెడ్ అగైన్ టేక్ అథారిటీ మళ్ళీ చెప్పాడు నా కుమార్తె నేను నీకు ఇచ్చిన అధికారాన్ని నువ్వు వాడు అని చెప్పాడు ఐ స్టాండ్ అప్ అట్ నెక్స్ట్ టు మై బెడ్ నేను వెంటనే ప్రభువా చెప్పిన వెంటనే మంచం ముందు లేచి నా మంచం పక్కన నిలబడి ఉన్నాను ఫేస్ ది సైక్లోన్ వెంటనే ఆ సైక్లోన్ ఆ యొక్క తుఫాను వైపు చూచి అండ్ ఐ సెడ్ టు సైక్లోన్ ఐ సెడ్ ఐ స్పీక్ టు యు సైక్లోన్ క్వై మట్ ఇన్ అథారిటీ ఆఫ్ ద పవర్ఫుల్ నేమ్ ఆఫ్ తుఫాను భీకరంగా గాలి వర్షం వస్తుంటే ఆ తుఫాను వైపు చూశాను ఏయ్ సైక్లోన్ తుఫాను నా తండ్రి అధికారంతో చెప్తున్నాను నువ్వు ఆగిపో హల్లెలూయా సేస్ ఐ స్పీక్ టు యు ఇన్ ద పవర్ఫుల్ అథారిటీ ఆఫ్ ద నేమ్ ఆఫ్ జీసస్ పాస్టర్లారా మీరు కూడా యేసునామ అధికారాన్ని మీరు తీసుకుని మీరు కూడా గద్దించండి తుఫాన్ని ఐ బైండ్ యు డౌన్ ఇన్ జీసస్ నేమ్ యేసు నామములో తుఫాన్ని బంధిస్తూ ఉన్నాను ఐ వాస్ ప్రేయింగ్ డిఫరెంట్లీ నేను వేరుగా ప్రార్థన చేస్తూ ఉన్నా ఐ వాజంట్ జస్ట్ సేయింగ్ హెల్ప్ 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 నేను అంటున్నాను ఇంకా ప్రభువా సహాయం చేయి సహాయం చేయి సహాయం చేయి అంటున్నా ఐ వాస్ టేకింగ్ అథారిటీ ఇన్ ది నేమ్ ఆఫ్ జీసస్ అప్పుడు ప్రభువు అన్నాడు సహాయం చేయి కాదు ప్రార్థన నీకు ఇచ్చిన అధికారాన్ని వాడుకో అన్నాడు అండ్ ఐ క్యారీ ఆన్ ప్రేయింగ్ లైక్ దిస్ అప్పుడు నా ప్రార్థన ఈ విధంగా కొనసాగుతూ వచ్చింది అండ్ ఆఫ్టర్ సమ్ టైం ఆ తర్వాత కొన్ని గంటల తర్వాత ది లార్డ్ స్పోక్ అగైన్ మళ్ళా తిరిగి దేవుడు నాతో మాట్లాడుతున్నాడు హి సెడ్ ఆయన ఈ విధంగా చెప్పాడు ది స్టార్మ్ విల్ బి గాన్ బై 6 o'clock ఒంటి గంటకి ప్రార్థన చేశాను నేను మళ్ళా ప్రభు అన్నాడు నా కుమార్తె 6 గంటలకెల్లా ఆ తుఫాను తీరం దాటిపోతే ఇక నీకు సమస్య లేదని చెప్పండి గట్టిగా చెప్పడం పడదామండి Hallelujah. I said thank you Jesus. వెంటనే నేను నన్ను తండ్రి నీకు వందనాలు అయ్యా. And I went to sleep. వెంటనే పడుకున్నాను హాయిగా నిద్రటేసింది. గట్టిగా చెప్పులు కొట్టండి. Hallelujah. And I overslept. నేను హాయిగా నిద్రపోయా. I woke up at 8:30. ఆ పాదకు 8కి లేచాను నేను. Beautiful sunny day. ఆ అంతవరకు మేఘాలతో చిరుగ్గా ఉన్నది వాతావరణం. ఎండ వచ్చేసిందండి. I got dressed so quick. నేను వెంటనే బట్టలు వేసుకున్నా తొందరగా. I ran downstairs. అవును కింద ఉన్న స్టేర్లోకి వెళ్ళాను. I said to someone, "When did the cyclone stop?" అప్పుడు కిందకి వెళ్ళి ఆ గేట్ మ్యాన్ వాళ్ళందరిని అడిగాను, "బాబు, ఈ వర్షం ఎప్పుడు ఆగిపోయింది? గాలి ఎప్పుడు ఆగిపోయింది?" అని అడిగాను. 6 o'clock. వాళ్ళు అన్నారు, "అమ్మా, 6 గంటలకే గాలి తుఫాను ఆగిపోయిందమ్మా అని చెప్పారు. దేవునికి స్తోత్రం." Or someone else, "When did the storm stop?" అప్పుడు నేను
మళ్ళీ ఇంకోటి అడిగాను, మరి గాలి ఆగిపోయింది కదా, వర్షం ఎప్పుడు ఆగింది అన్నాను. 6 o'clock. అది కూడా 6 గంటలకి ఆగిపోయిందమ్మా. God had answered. కాబట్టి దేవుడు గొప్ప శక్తి గలవాడు, దేవునికి స్తోత్రం. I found out that many of the pastors had been praying all night as well. నిజానికి ఆ విషయంలోనే ఇక్కడ కూడా చాలా మంది దైవజనులు అదే విషయం కొరకు దేవుని ప్రార్థిస్తున్నారు సంగతి నాకు తెలుసు. They know how to take authority. కాబట్టి మనం దేవుని యొక్క శక్తిని మనం సొంతం చేసుకోవాల్సిన. And we had such a wonderful crusade. కాబట్టి ఆ ప్రార్థన అయిన తర్వాత ఆ సంవత్సరం ఇలాంటి సభలు అద్భుతంగా జరిగినాయండి. First night 20,000. మొదటి రాత్రి 20,000 మంది వచ్చారు ప్రజలు. Next night about 60,000. తర్వాత 60,000 మంది వచ్చారు ప్రజలు. And the third night we were caught in the traffic jam. నిజానికి మూడో రోజుకి వచ్చేదానికి భీమవరంలో ఆ యొక్క ట్రాఫిక్ స్తంభించిపోయి, బాబోయ్ ఏం జరుగుతుంది ఇక్కడ, ఎక్కడగా ఖాళీ లేకుండా లారీ లాపేసారు పోలీసులు, గొగ్గోలు పెట్టేశారు. Well over 100,000 fitted in that field. కాబట్టి దేవుని యొక్క అద్భుత మహాశక్తిని చూసాం అక్కడ. Jesus is authority. మన శక్తి ఎవరు అంటే ఏం చెప్పాలి మనం, యేసు అని. మన శక్తి ఎవరు ఎవరు? And I found out something else. నేను ఇంకా ఇంకో సంగతి తెలుసుకున్నా. 2 days ago. రెండు రోజుల క్రితం. Cyclone Franzi. కాబట్టి ఈ ప్రార్థన ద్వారానే మనకి ఈ రోజు కాబట్టి ఈ సభలు జరుగుతున్నప్పుడు కూడా ఎటువంటి అననుకూల వాతావరణం దేవుడు ఇవ్వలేదు. దేవునికి స్తోత్రం. బికాజ్ జీసస్ హస్ అథారిటీ. ఎందుకంటే సమస్తం మీద సర్వాధికారి కలిగిన దేవుడే మన యేసయ్య. అండ్ హి టాట్ మీ అండ్ ది పాస్టర్స్ హౌ టు టేక్ అథారిటీ. దేవుడు నాకు ఆ శక్తిని ఇచ్చాడు, వాడుకోమని చెప్పాడు. అలాగే దైవజనులను పడిన వారికి కూడా శక్తిని ఇచ్చాడు, వాడుకోమని చెప్తున్నాడు. బికాజ్ దిస్ క్రూసేడ్ ఇస్ ఇంపార్టెంట్ టు జీసస్. ఎందుకంటే ఈ సభలు జరగడం ప్రభువుకు చాలా అవసరం. ఇట్స్ ఇంపార్టెంట్ బికాజ్ హి లవ్స్ యు. ఎందుకంటే మిమ్మల్ని దేవుడు ప్రేమిస్తున్నాడు కాబట్టి సభలు జరిగిస్తున్నాడు. హి వాంట్స్ టు గివ్ యు ది ఛాన్స్ టు చూస్ ఇటర్నల్ లైఫ్. ఎందుకు నిన్ను ప్రేమిస్తున్నాడు అంటే పరలోక రాజ్యం చేరడం కొరకు ఈ రాత్రి నువ్వు కోరుకోవాలని నేను కోరుకుంటున్నాడు. హి వాంట్స్ టు గివ్ యు ది ఛాన్స్ టు రైజ్ అప్ ఇన్ జీసస్. నిన్ను బలవంతంగా రక్షించడానికి ఆయనకి ఇస్తలేదు, కానీ నీకు అనుమతి ఇచ్చి, నీకు ఛాయిస్ ఇచ్చి, నీవే నిర్ణయించుకునేలాగా చేస్తున్నావు. అండ్ లైక్ us to take the authority of the powerful name of Jesus. యేసు నామములో ఉన్న శక్తిని మీరు కూడా అడిగి పొందుకోవాల్సిందిగా ఆయన అవకాశం ఇస్తున్నాడు. Over the sicknesses in your life. నీ జీవితంలో ఉన్న రోగాల మీద నీకు అధికారం ఉంది. Demonic strongholds in your life. అంతే కాదు అపతాపక అంధకార శక్తుల మీద నీకు అధికారం ఉంది. Problems in your life. నీ యొక్క సమస్యల మీద నీకు అధికారం ఉంది. He wants you to rise up in victory. ఆ అధికారంతో ఆ సమస్యలతో నీకు విజయం చేకూర్చాలని చూస్తున్నాడు. And as you receive Jesus as Lord and Savior. యేసు ప్రభువు ఎప్పుడైతే నీ హృదయంలో నీ సొంత రక్షకుడిగా నిన్ను అంగీకరిస్తావో, He will fill you with his love. ఆయన యొక్క ప్రేమతో నిన్ను నింపుతాడు. He will fill you with his peace. నీ ఆయన శాంతితో నిన్ను నింపుతాడు. Yes, problems will still come. ఒకవేళ సమస్యలు వస్తూ ఉండొచ్చండి. But instead of the problems getting over us. అయితే వచ్చే సమస్యలన్నీ కూడా మన నెత్తి మీద పడి మనకు బరువు అయిపోతూ ఉండొచ్చు. We will be able to use the problems of life as stepping stones into victory. యేసు ఇచ్చే విజయాన్ని గనుక నువ్వు పొందుకుంటే, ఆయన శక్తిని పొందుకుంటే, ఎన్ని సమస్యలు నీకు వచ్చినా ఆ సమస్యలు నెత్తి మీద ఉండవు. కాలు కిందేసి ఒక్కోదాన్ని తొక్కుతూ ముందుకెళ్ళిపోతావు. దేవునికి స్తోత్రం. And then he will give us eternal life with him in heaven forever and ever and ever. భూమి మీద రోగాల మీద అధికారం ఎవరితోనే సరిపెట్టలేదండి దేవుడు. పరలోక రాజ్యాన్ని కూడా మనకి ఇవ్వబోతున్నాడు గట్టిగా. దేవునికి స్తోత్రం. How many of you would like to receive Jesus as Lord and Savior? ఇటువంటి అద్భుతమైన శక్తిని మనకిచ్చే యేసు ప్రభుని ఈ రాత్రి మీలో ఎంతమంది మీ సొంతం చేసుకోవాలని ఆశిస్తున్నారు అనేది నా ప్రశ్న. Now, if it's for the first time you are standing to receive Jesus, I'd like you to stand up now. అంటే ఈ రోజే ఈ వర్తమానం విన్న తర్వాత యేసు ప్రభుని నా సొంత రక్షణగా అంగీకరిస్తానన్నవాడు, ఈ రోజు యేసు ప్రభుని స్వీకరించేవారు లేచి నిలబడిన తర్వాత రోగాలను వదిలేవారు.
ఈ రోజు నాకు యేసు ప్రభు ఇటువంటి శక్తి కలిగిన యేసు నాకు కావాలని దేవుడు నిన్ను దీవించిన ఎవరున్నారు నిలబడి సిగ్గుపడద్దు నిలబడి టైం లేదు ఈ రోజు ఇటువంటి శక్తి కలిగిన యేసు నాకు కావాలి ఆ యేసు ఇచ్చే శక్తి నాకు కావాలి నా సమస్యల్లో యేసు ఇచ్చే శక్తితో నేను సమస్యను జయించాలని ఆశిస్తున్నాను యేసు నాకు కావాలి ఈ రోజు నేను ఆ యేసు శక్తిని నేను పొందుకోవాలన్న వాళ్ళు లేచి నిలబడండి వారు మాత్రమే So you are receiving Jesus for the first time in your life. మిమ్మల్ందరూ లేచి నిలబడవాను చూస్తున్నప్పుడు నాకు సంతోషం ఏంటంటే ఈ రోజు యేసు శక్తి గురించి తెలుసుకుని అటువంటి శక్తిగల దేవుణ్ణి నేను ఈ రోజు నేను కోరుకుంటున్నానని మొదటిసారిగా మిమ్మల్ని నిలబడినందుకు దేవుడు మిమ్మల్ని దీవించును గాక. Say this prayer after me then. దయచేసి లేచి నిలబడిన వారు కళ్ళు మూసుకుని ఈ ప్రార్థన మాతో చెప్పండి. తప్పకుండా చెప్పండి. మీ స్వరాలు మాకు వినపడాలి. గట్టిగా చెప్పండి. మీరు ఎంత గట్టిగా చెప్తే అంత దీవెన. Lord Jesus. ప్రభు అయిన యేసు. Thank you for dying on the cross for me. నా కొరకు సిలువలో చనిపోయినందుకు మీకు వందనాలు. Please forgive me. దయచేసి నన్ను క్షమించండి. Where I have sinned against you. నీకు వ్యతిరేకంగా నేను పాపము చేసి ఉన్నాను. In thought, in word, in deed. నా తలంపుల వల్ల నా క్రియల వల్ల నా ఆలోచన వల్ల పాపం చేశాను. In the things I have left undone. నిజంగా నేను చేయని పాపము ఏది లేదు. Please come into my life as my Lord and Savior. గనుక ప్రభువా నన్ను ప్రేమించి నా హృదయంలోనికి మీరు రండి. థాంక్ యూ జీసస్. యేసయ్యా మీకు వందనాలు. థాంక్ యూ జీసస్. ఆమేన్ అని గట్టిగా చెప్పండి. ఆమేన్. I'd like you to sit down. నిలబడిన వారికి వందనాలు. దయచేసి కూర్చోండి. ఇప్పుడు కూర్చోండి అందరూ. మరి రెండోసారి నిలబడవలసిన వారు ఎవరో చెప్తున్నాను. ఒకవేళ మీలో ఎవరైనా బలహీనతలు బాగు చేసుకోవాలి, నాకున్న రోగం తగ్గాలి అనే ఆశ ఉన్నవారు, రోగాలతోనూ బలహీనతలతోనూ వచ్చిన వారు లేచి నిలబడండి. బలహీనులందరూ లేచి నిలబడండి. ఏ రకమైన బలహీనత ఉన్నా లేచి నిలబడండి. ఏ రకమైన రోగం ఉన్నా బయట నిలబడండి. డాక్టర్లు మీకు ఏమేమి చెప్పారో అవన్నీ మర్చిపోయి విశ్వాసంతో లేచి నిలబడండి. ఈ రాత్రి ప్రభువు మిమ్మల్ని స్వస్థపరచబోతున్నాడు. నువ్వు ఎక్కడ ఉన్నావో అక్కడే యేసు ప్రభు నిన్ను ముట్టి బాగు చేయబోతున్నాడు. దేవునికి స్తోత్ర. మనకి ఎక్కడితో వెళ్ళడం అలవాటు అయిపోయింది. ఎక్కడికి వెళ్ళాల్సి వద్దు. నువ్వు ఉన్న చోటే, నువ్వు నిలబడిన చోటే నీకు అద్భుతం జరగబోతుంది రాత్రి. I want you to put your hand on your sickness or your pain. జాగ్రత్తగా వినండి అమ్మా. అయ్యా మీరు ఎక్కడ నిలబడ్డారో అక్కడ నిలబడండి. మీ కుడి హస్తాన్ని, మీకు ఏ బాధ అయితే ఉందో, ఎక్కడైతే నొప్పి ఉందో, ఎక్కడ రోగం ఉందని డాక్టర్లు చెప్పారో ఆ స్థలంలో మీ హస్తాన్ని విశ్వాసంతో పెట్టుకోండి. మీ హస్తాన్ని విశ్వాసంతో మీ హస్తం పెట్టుకుని మీరు ఎదురు చూడవలసింది ఏంటంటే యేసయ్య ఇచ్చే స్వస్థత కొరకు ఎదురు చూడాలి. Now I want you to take authority with me. ఇదిగో మీరు హస్తం పెట్టుకున్న తర్వాత మీకు దేవుని అధికారం మీరు పొందుకోవాలని నేను ఆశిస్తున్నాను. Pray with me. కాబట్టి ఇప్పుడు మీరందరూ కూడా మీ రోగాల మీద మీ చేయి ఉంచుకుని నాతో కలిసి ప్రార్థన చేయండి. Because Jesus is right here in the spirit realm in this area. ఎందుకంటే యేసయ్య సన్నిధి యేసు తన పరిశుద్ధాత్మ రూపంలో మన మధ్య. నువ్వు ఎక్కడ ఉన్నావో అక్కడ నీ చుట్టూ ఉన్నాడు ఆయన. దేవునికి స్తోత్రం. ఇదిగో నువ్వు ఎంత దూరంలో ఉన్నా మీ దగ్గరే ఆయన ఉన్నాడు. నీకు నిలబడిన చోటే స్వస్థత ఇవ్వబోతున్నాడు. Say this prayer. దయచేసి ఈ ప్రార్థన నాతో చెప్పండి. Lord Jesus. యేసయ్య. Place your hand on my hand. నీ చేతిని నా చేతి మీద ఉంచు యేసయ్య. And I will be healed. అప్పుడు నేను స్వస్థత పొందగలను. Others have sicknesses, pray this prayer. దయచేసి రోగంలో ఉన్నవారందరూ కూడా ఈ ప్రార్థన చెప్తున్నారని అనుకుంటున్నాను నేను. Sickness, I speak to you in the authority of the name of Jesus. ఓ ప్రతి విధమైన రోగమా చెప్పండి. యేసు ఇచ్చిన అధికారముతో నేను నిన్ను గద్దిస్తూ ఉన్నాను. And I command you leave my body right now in
Jesus' name. Ippude, na shariramlo nunchi, oh rogama, Yesu namamulo, tholigi pogaka. And I speak to you pain. Idigo, prativedamaina noppi. And I command you pain. Yesu namamulo, ninnu gatisthunnanu. In the authority of the powerful name of Jesus. Yesu shaktigala namamulo, takipogaka. Leave my body now in Jesus' name. Yesu, ippude, na shariranni swasthapachu. Now speak to your body and say, body. Mana shariram koraku manam maatladukunna. I command you be healed. Ippude, Yesu namamulo, oh na shariram, bagupaduvugaka. Now receive your healing in Jesus' name. Meeru maununga undi meeru chesina prarthana batti Yesu icche swastha meeru pondukondi. Jesus is right here. Yesu mana madhya unnadu, nee prarthana unnadu, neetho unnadu. His presence and healing touch is right here. Ayana vottuga ledandi ninnu swasthapachadaniki unnadu, ninnu balapachadaniki unnadu. He loves you. Endukante ayana ninnu eppudu premistu unnadu. Receive his healing in Jesus' name. Ippudu aa kallu mosukune jnanamtho sampurna samarpanamtho ayana sannidhini nuvvu anubhavinchu. Bodies be healed in Jesus' name. Shariralu anni kuda swasthata pondunu gaaka. Thank you, Jesus. Yesayya neeku vandanam. Thank you so much, Jesus. Yesu neeku achadikamina vandanam. Thank you, Jesus. Yesayya neeku vandanam. His love is just flowing over these people. Thank you, Jesus. Yesu prabhu andarni preminche devudandi, prema chethe manalu baagu chestunnadu. His presence is all over. Prapanchamanta aina prema aina sannidhi aakraminchundi. His presence. Ee ground antadu kuda aina sannidhi. Ninnu swasthapachu aatma ninnu muttukobothunnadu. Thank you, Jesus. Yesu neeku vandanam. Now I'd like you to test your healing. Okavela test your healing. Prarthana chesina vaaru meeru మీ యొక్క రోగాలు పోయి లేదో మిమ్మల్ని మీరు పరీక్ష చేసుకోండి. నిప్పు తగ్గిందో లేదో, తగ్గింది లేదో మీకు మీరే పరీక్ష చేసుకోండి. And when you are healed, నిజంగానే ప్రార్థన చేసిన తర్వాత some of you will be healed already. తగ్గినట్టు గనక మీకు రుజువు దొరుకుతుంది. Put your hand high in the air. దయచేసి అటువంటి వారు అయ్యా అయ్యా మేము రోగంతో వచ్చాను ఇప్పుడు ప్రార్థన చేయగా దేవుడు తగ్గించాడన్న వాడు దయచేసి సాక్షాత్మైన కుడి హస్తాన్ని బాగా పైకెత్తండి. మీ కుడి హస్తాన్ని ఇక్కడ ప్రార్థన చేసుకుంటే hands are going up all over the place. Prabhuva idigo ee sthalamlo namakonto prarthana chestunna variki ichina swasthata batti neeku vandanalu. This is the power of Jesus at work. Idi kevalam naa shakti kaadu, idi nee shakte Yesayya neeke vandanalu telichestunna. Because Jesus is alive and he loves you. Yesu prabhu jeevinchina devudu, aayana ninnu ekkadunna ee moolunna aayana ninnu preminche devudu. Now if you have a significant healing, ఒకవేళ మీరు ఎవరికైనా నిజమేనండి ఇప్పుడు ఆయన శక్తి నన్ను తాకింది నాకేదో తేలికైపోయినట్టు అయిపోయింది అని కనుక నమ్మకం ఉంటే come forward quickly now. దయచేసి ఇదిగో ఇప్పుడు వైపు రండి ఇలాగా చూస్తే కనుక మీకు లోనికి వచ్చి వేదిక మీదకి వచ్చి మీరు సాక్ష్యం చెప్పాలి, దేవుని మహిమపరచాలి. పొందిన స్వస్థతను బట్టి సాక్ష్యం చెప్పేవారు ఇప్పుడు వైపు రండి. మీరు సాక్ష్యం చెప్పింది కానీ many people were testifying of their healings yesterday as we came in tonight. నిజానికి నిన్న రాత్రి చాలా మంది వచ్చి సాక్ష్యం చెప్పారు. వారిని బట్టి దేవుని స్తుతిస్తాం. నేను వచ్చినప్పుడు చాలా నన్నీరలో లాగుతూ చాలా బలహీనంగా ఉన్నది. దైవజనుడు మీ బాధ ఎక్కడ ఉందో మీరు ప్రార్థన చేసుకుని మీరు హస్తం అక్కడ పెట్టుకోమన్నప్పుడు ప్రభువుని నేను ఆశ్రయించి నేను తండ్రి వారి మాట నేను గుర్తుపెట్టుకుని దైవజనుడి మాట మేరుకోకుండా నేను వారి తలంపులు గుర్తుపెట్టి నేను ప్రార్థన చేసినప్పుడు నా మరణాలన్నీ కూడా ప్రార్థన చేస్తారు. కూర్చున్నప్పుడు నాకు ఆనందంగా ఉన్నదని చెప్పి వారు మట్టుకు రండి. మిగిలిన వారు కూర్చుని అందరు ప్రార్థన చేస్తారు. అందరి కొరకు దేవుని స్తోత్రం. హల్లెలూయా హల్లెలూయా. భయంకరమైన మెడ నొప్పితో వచ్చారు. నాకు ఐదు సంవత్సరాల మధ్య ఇక్కడ కంటి ఉండేదండి.
కంచండి పాస్టర్ గారు మీకు ఎక్కడైతే నొప్పిగా ఉంది అక్కడ చెయ్యి పెట్టి ప్రేయర్ చేసుకోమన్నప్పుడు నాకు కంటి మీద నేను చెయ్యి వేసుకుని ప్రేయర్ చేసుకున్నానండి. ఎంతలా ఒక అంతే లోనకి మొత్తానికి వెళ్ళిపోయిందండి. ప్రేయర్ తూర్తావకు ముందే నాకు కంటంతా కరిగిపోయిందండి. యేసు నాకు ఇంత గొప్ప కార్యం చేసినందుకు కోట్లాది స్తుతి స్తోత్రములండి. పాస్టర్ గారికి కూడా నా కోట్లాది వందనాలు. దేవునికి స్తోత్రం. హల్లెలూయా. Swelling glands went down instantly as she prayed. Thank you Jesus. గొంతుకులు ఆమెకున్న ఆ కంటి చేయి వేసుకుని ప్రార్థన చేయగా కరిగిపోయింది అంటే ఆమె చెప్పారు. దేవునికి స్తోత్ర. నాకు కళ్ళు బాగా కనపడినాయండి. మస్క అంత క్రితం కళ్ళు కనపడి కాళ్ళు ఇప్పండి కాళ్ళు ఇప్పండి. దేవునికి స్తోత్ర. హల్లెలూయా. నౌ సైట్ దట్ జీసస్ హస్ హీల్డ్ హర్ ఐస్ అండ్ షీ కెన్ సీ. థాంక్ యు జీసస్. చూడగలుగుతుంది. దేవునికి స్తోత్ర. నా చేయి ఎంతో కాలంగా కుష్టివ్యాధి కింద వచ్చి ఉన్నది. ఇంతవరకు ఎన్నో హాస్పిటల్ తిరిగాను, ఎన్నో దేవుళ్ళు మొక్కాను, నా దేవుని వదిలేసి కూడా వేరే దేవుళ్ళు కూడా మొక్కాను. ఇంతవరకు ఎప్పుడు స్వస్థ పొందలేదు. అలాంటిది ఇప్పుడు నా ప్రపాస్టం గారు చెప్పిన మాటను పట్టుకొని నేను ప్రార్థన చేస్తుండగా దేవుడు నా చేతిని ఎంతవరకు చేశారు. దేవుని స్తోత్రం. Open and close your hand. This man has Hallelujah. had leprosy. He's been to many doctors. Hallelujah. To not get any cure. But tonight Jesus has healed his leprosy. Hallelujah. Thank you Jesus. Amen. దేవుడు గొప్ప దేవుడు అని నేను చెప్పడానికి మరి సత్యమైందని కాదని నేను వచ్చేటప్పుడు గుండు నా ఆగిపోయింది. ఆగిపోయి నా గుండు తాసుకుపోయి నా మాట రాలేదు. పాటలు పాడుతుంది అందరూ నేను బాగాలేకపోతున్నాను. అయ్యా నేను సాక్ష్యం చెప్తాను, నేను బలమైన సాక్ష్యం చెప్తాను, నేను ఆ చేతి ఎక్కి నేను సాక్ష్యం చెప్తానని నేను మరీ మరీ సాక్షిగా నేను ఇక్కడ మరి రావడం జరిగింది. దేవుని శాస్త్రం అందరికీ నావాళ్ళు. The Lord has healed her from heart attack pains yes. tonight. Thank you Jesus. ఆమె గుండెని పుంచి దేవుడు ఇలా పాటలకు పాడదగ్గనే అది కూర్చున్నానన్నా కూర్చోలేకపోతున్నా. ట్యాబ్లెట్ తీసుకుంటే నన్ను ఎన్ని పోటో తగ్గలేదు. దేవుడు పాస్టర్ గారు నేను ఎన్ని వెనకకి చెయ్యి పెట్టి ప్రార్థన చేసుకోండి చేయబడినది వేసు రక్తం అని జల రక్తం అని అన్నానండి. నాకు ప్రార్థన వల్ల ఎన్ని పోటో తగ్గిందండి. మీ అందరికీ మరి పక్క బాగా నొప్పిగా ఉంది. వచ్చేటప్పుడు కూడా వారం రోజుల నుంచి అంతకుముందు సంవత్సరం వచ్చే కానీ నాకు ట్యాబ్లెట్ వేసిన తగ్గలేదు. అమ్మగారు మరి చేసుకుని ప్రార్థన చేయండి, మీరు ఎక్కడ దేవుడు స్వస్థిస్తాడని బట్టి నేను ఎక్కడ చేసుకున్న బట్టి నాకు స్వస్థ వచ్చింది. మూతి కూడా వంకరకుండా మూతి కూడా సరిగ్గా వచ్చింది. హల్లెలూయా. దేవుడు నాకు ఎంతో గొప్ప కార్యం చేశాడు. స్తోత్ర. హల్లెలూయా. This lady has been healed from a stroke. Hallelujah. బాబు పచ్చవసర మీద తేడా పుట్టించాడు. బాగా అవయవాలు ఏం అవుతులే. దేవుడు పెద్ద కార్యం చేశాడండి. అన్ని అవయవాలు దేవుడు ఇచ్చాడు. పిల్లడికి వ్యర్థాలు లేవండి. 5 రోజులు మీరు ప్రార్థన చేస్తారండి. This little boy could not move his limbs, but now Jesus has healed him and he can move his limbs. Hallelujah. We also thank Jesus for healing his mother's right eye and ear, all pain gone. Thank you, Jesus. Jam, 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 every single key. Jam, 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 coming out to the key. Jam, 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 every single key. Jam, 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 coming out to the key. జయగీతామెత్తుము జీవము గల దేవుని పరిశుద్ధ సంగమా. జయధ్వజము నెత్తి జయధ్వనులు చేయుము దేవుని జనాంగమా. జయగీతామెత్తుము జీవము గల దేవుని పరిశుద్ధ సంగమా. జయధ్వజము నెత్తి జయధ్వనులు చేయుము దేవుని.
జనగమా జయం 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 జయం.